รื่องศีล อันเว้าเรื่องศีลนี่มายามใดก็ได้ดอก ขอยามใดก็ได้ ขอให้เฮาตั้งจิตตั้งใจ บ่ได้เกี่ยวกับเวลาดอก บ่กำหนดกฎเกณฑ์ ว่างเวลาใด พร้อมเวลาใดก็มาเวลานั้น คนมีธรรมะนี่มันบ่ได้ คันคนมีศีลมีธรรมะมันบ่ได้กำหนดกฎเกณฑ์เวลาเด้ ว่างเวลาใด พร้อมเวลาใด พุทธเจ้าว่า เฮ็ดได้เบิด งานการบ้านซองหยังคือกันล่ะ คันเฮาว่างเฮาก็เฮ็ด เฮาบ่ว่างเฮาก็นอน กินแล้วก็นอน กินแล้วก็เอียง เที่ยงแล้วก็กิน กินแล้วก็เอียง เที่ยงแล้วก็นอน คันแม่นพระฉันแล้วก็เอน เพลแล้วก็นอน คันโยมก็กินแล้วก็เอียง เอียงเข้าอู่ เอียงเข้าบ่อนเข้าหยังแน่น่ะ เขาเอิ้นว่าเอียงเข้าไปสู่เตียง พอตื่นขึ้นมาเที่ยงแล้วก็กินแล้วก็นอนต่อ เห็นบ่ มันเป็นจั่งซั้น มันก็บ่ต่างกัน ฉะนั้นตั้งจิตตั้งใจสมาทานศีล